일본이다. 난 지금 안 보여요. 완전 위쪽에 있어서. 맞아. 후쿠오카랑 완전 그치? 완전 반대요. 저는 완전 위쪽에 있는 도쿄가 거기잖아. 헐. 그래서 너가 엄청 멀었다고 한 거구나. 네. 야 너무 신기해. 이렇게 설명하는 것도. 좋아. 헐. 그래서 다 어디 사냐고 물어보잖아요. 물어보면 제가 미야기라고 하는데 미야기가 대체 어딘데 맞아. 이래가지고 물 여기 있어? 고마워요. 도쿄에서 2시간 걸려요 이렇게 설명해도 상상이 못하는 거죠. 어딘지. 그래서 이렇게 그러면은 일본 사람들도 잘 몰라? 아니요. 그렇게까지는 아닌데 그게 뭔가 여행지, 관광지가 아니다 보니까 외국인들 맞아요. 여행으로 가는 사람은 거의 없는 것 같아요. 그냥 도쿄, 오사카나 많이 가지. 거긴 잘 안 가니까. 맞아. 나도 가보고 싶어. 응. 하루 거기도. 나는 진짜 가보고 싶어. 나는 일본의 시골 느낌이 너무 좋아. 저도요. 그 깨끗한 거리 느낌이랑 그런 게 너무 예쁜 것 같아. 이 중에 뭐가 제일 맛있어? 하나, 둘, 셋 하면 그러자. 그래? 자, 하나, 둘, 셋. 전들기 다 다르네. 다 달라. 이거요. 언니 이거 맛있어. 껌? 근데 유분이 이거 빈자. 이따가 먹어봐야겠다. 이거 맛있어 하나. 난 초코여서. 쿠키예요? 저가 초코여서. 초코 쿠키. 초코 안 좋아해? 어떻게 한 줄수가 있지? 너가 매운 거 그런 거랑 똑같을걸? 난 이거 항상 2개씩 먹었어. 맞아. 하나로는 그 느낌이 안 나. 느낌이 안 나. 시리즈? 응? 시리즈? 어디예요? 센다이 시리즈? 센다이 시리즈 센다이 시리즈 이즈미 쇼로? 이즈미 쇼려小学校. 엄청 길다. 저도 진짜 어려워요 이거. 한국은 대부분 2글자거든. 그냥 땡땡 초등학교. 맞아. 그냥 땡땡땡. 많아봤자 3글자? 근데 되게 길다. 저 고등학교 이름이 진짜 길어요. 뭔데? 센다이 시리즈 센다이 쇼교고등학교. 뭐라고? 이게 고등학교 이름이에요. 진짜 길어요. 시리즈라는 게 약간 센다이 안에 있는 이런 뜻이? 부속 그런 약간 그 건가? 센다이 중에 이런 뜻이. 근데 저기도 초등학교 있다. 맞아요. 야 완전 시골 안 같은데? 시골 같진 않네. 비슷한데 하루야? 근데 이렇게 일본 중에는 시골이 편이죠. 벌써 또 알았어? 여기가 저의 그 초등학교거든요. 어머, 이 초등학교야? 네 맞아요. 다르다 한국이랑. 이제부터 제가 다녔던 초등학교부터 소개를 해드릴게요. 네. 일단 여기를 보시면 여기가 저의 초등학교인데요. 오 예쁘다. 되게 약간 되게 예쁘죠? 성당 같다. 박물관 같아. 아이고 우리 학교랑 이렇게 이렇게. 비교돼 있는데 우와! 큰 편인 것 완전 같아요. 완전 큰데? 큰 거 같죠? 여기에 이게 있잖아요. 이렇게 슈 놀이터. 이렇게 미끄럼틀 슬라이드. 맞아요. 그게 그 옆에 이매들 응. 그네 완전 큰 게 있었어요. 그 보통 이렇게 한 면만 내릴 수 있잖아요. 근데 이게 넓었구나. 네 이게 초등학생 7명 정도 동시에 내릴 수 있는 게 있었어요. 7명이? 네 맞아요. 진짜 큰 게 있었거든요. 그리고 이렇게 가면 제가 학교 끝나면 못 이거 가나? 우와. 타임머신 탄 거. 시간을 초월했어. 시간을 달고. 뭐야? 시간을 이렇게 이거 해봐. 예스. 괜찮지? 근데 완전 맨날 그 날씨가 완전 춥거든요. 그래서 여기서 이렇게 쭉 가면 그 제 친구의 집이나 약간 공원 같은 게 진짜 많았던데 분위기 너무 좋아. 집 좋다. 집 느낌이 좋아. 확실히 일본은 아파트보다 이렇게 주택이. 주택이 되게 많은 것 같아.
근데 제가 하나 소개를 하고 싶은 게 있어요. 뭐예요? 제가 사는 데는 오르막길? 오르막길. 나랑 비슷한. 진짜 많거든요. 여기는 없는 편이고 제가 이제 지금 학교 끝나고 이렇게 집에 가는 길인데 이거 해고 키. 오케이. 여기부터 마음이 준비를 하는 거예요. 왜냐면 생각보다 멀어. 왜 이렇게 멀어? 나 학교랑 이렇게 멀어? 이거 뭐이시나요? 여기부터 시작이에요. 아 시작이야? 여기부터 집에 가는 길인데 와, 야. 하루에 버스 타고 다니지. 계속 쭉 걸어요. 이렇게. 왜 이렇게 멀어? 이거 보이시죠? 이렇게 쭉 가야 되는 거예요. 학교 가다가 살 집까지. 빠지겠다. 그래서 완전 마음 준비하고 그리고 자전거를 타면 다 너무 힘들어 하니까 자전거를 거의 안 타요. 여기 있는 사람은. 그래서 저는 자전거를 잘 안 탔어요. 하루에 탈 수 보는 있지? 게 더 힘들어. 그쵸? 진짜 대박이죠? 계속 쭉. 너 지각하면 큰일 나겠다. 맞아요. 근데 집에서 학교 갈 때는 완전 편하거든요. 응. 쭉 내릴 수 내려가면 있으니까. 되니까. 그치. 썰매 타는 거. 근데 수업 끝나고 완전 힘들 때 이렇게 올라가야 되는 거예요. 근데 너네도 썰매 타면 재밌었겠다. 아, 맞아요. 근데 혼났죠. 여기서 하면 일본의 위험하다고. 애니메이션 같아. 약간 그런 느낌 있다. 이렇게 드디어 언제 드디어 이렇게 끝나는 거예요. 여기서 아. 오르막길 끝. 여기서 끝나고 더 가야 돼? 여기에 제 옛날에 집이에요. 또꼬또꼬또꼬. 아 잠깐만요. 이렇게 쭉 내리면 여기가 옛날에 집이거든요. 아 좋겠다. 너무 신기해. 나도 아파트 말고 좀. 맞아요. 옛날에 집이가 이 큰조고 그리고 이제 여기는 어디 있죠? 잠시만요. 어머머, 소희언니처럼 돼버렸어. 다들 보면서 난 저렇게 하지 말아야지 이렇게 마음 먹다가 맞아요. 실제로 하면 된다니까. 맞아요. 아까 이 근조라고 했잖아요. 제가 어렸을 때 집에서 엄마한테 혼나요. 그러면 엄마 너무 무서워. 엄마 혼나기 싫어. 나 집에 나갈래. 이렇게 집에 나갔단 말이에요. 옛날에. 불량 학생 나가서 제가 사랑스럽게 말해. 혼자 찜 싸고 혼자 그 음마이봉이나 그 과자만 들고 과자랑 요리랑 그리고 핸드폰 그때는 없고 다시 학교로 가면 되겠다. 그때 찜 싸고 혼자 나갔어요. 어디로 갔어요? 그래서 여기에요. 공항까지 갔었어요. 완전 근처였는데 그때는 어려서 일단 집에서 나가고 싶어서 여기서 혼자 과자를 먹고 울고 있었어요. 귀여워. 귀여웠죠? 진짜 귀여워. 바로 찾았어요, 엄마가. 여기 하루가 좋아하는 보라색 집. 맞아요. 여기 제가 배우고 있었던 그 피아노를 배우고 있었거든요. 그 피아노에 그 가르쳐 주신 그 센세. 센세. 아직도 사셔? 네. 미치. 좀 더. 대박. 저는 가마고치만 그리고 이제 없네. 여기에 못 가는구나. 어떻게 가야 될까? 이렇게. 갈 수 있다. 근데 여기 진짜 완전 약간 이런 게 나무나 그런 게 많죠? 그니까요. 이거 시길 못 바뀌나? 이게 진짜 봄이 되면 진짜 예쁜 여기 로선 있잖아요. 로지요. 바로 좋겠다. 여기에요. 그래서 제가 지금도 가끔 일본 가면 친구랑 어디서 만날래? 로선 앞에서 만나자. 이렇게 여기서 만나는 거예요. 여기서 만나서 과자 사고 겨울이 되면 여기서 오뎅, 우동 이런 거 사가지고 좋겠다. 여기에 앉아가지고 다 같이 먹고 이야기하다가 집 가서 그랬었어요. 그럼 여기서 공항까지는 얼마 걸려? 공항이요? 하루가 한국 올 때. 여기서는 차 타고 1시간? 1시간 정도? 차 타면 1시간 정도 생각보다 가요. 가깝네. 맞아요. 이렇게 쭉 가면 중학교? 중학교? 학교. 중학교 있어요.
즐겁고. 맞아요. 근데 진짜 무슨 컷 하나하나가 애니메이션 속에 우리가 애니메이션 지금 들어온 것 그쵸? 같아. 완전 일본 느낌 있죠? 네. 약간 날씨의 아이 보는 것 같아. 맞아요, 맞아요. 거리가 진짜 깨끗하다 여기는. 그렇죠. 깨끗해요. 이렇게 자판기도 있고. 네, 자판기도 있고. 갑자기 일본 가고 싶어. 완전 좋아요. 여기는 이제 제가 할아버지랑 차 타고 드라이브 하는 게 완전 좋았는데 드라이브 하는 게 좋았는데 여기는 할아버지랑 차 타면 꼭 지나가는 길이거든요. 아, 그리고 여기는 말해도 되나? 여기는 귀신 진짜 많이 나온다고 유명했던데. 봤어? 그래서 저는 못 봤는데 여기 그 학교 끝나고 여기 집 가는 길에서 여기를 지나갈 때는 완전 뛰었어요. 눈 감고 뛰었어요. 여기 무슨 귀신 집이 있었어? 맞아요. 뭔가 귀신집보다는 약간 귀신 나온다고 친구들도 많이 왔다고 그래가지고 그럼 저기 사는 사람들 어떡해? 저기 앞에서. 여기가 이런 과자 이런 아, 과자를 파는데요. 여기 네, 맞아요, 문방구구나, 맞아요. 여기가. 그래서 많이 좀더 여기서 살고 사가지고 싶다. 느낌 너무 예뻐. 이거 뭐 가나? 사진도 너무 잘 날 것 같지 않아? 맞아요. 제가 사는 데는 그 시골이어서 뭔가 사진 잘 나왔어요. 시골 같지가 않아. 진짜. 근데 예쁘지 않아요? 예뻐, 너무 예뻐. 그쵸? 애니메이션 같아. 완전 깨끗하고 더 많은 사람들이 알았으면 좋겠어. 관광지는 아니지만. 너무 좋아요. 이렇게 내리면 이제 초등학교 나와요. 하루에 맛집은 없어? 이게 보시면 아실 것 같은데 맛집 진짜 없습니다. 이 근처는 없어요. 반전이 없었어. 진짜 없죠. 그냥 집밖에 없죠. 그럼 시내까지 나가야 돼? 가게가 없고 맞아요. 약간 다 집이네 여기는. 네, 시켜 먹는 거 있어? 딜리버리 있어. 없어요. 오. 그래서 저는 엄마 밥을 진짜 많이 먹었죠. 와. 이게 나와요. 하루 엄마한테 혼나면 안 되겠다. 엄마가 요리 안 해주시면. 네? 하루야. 날짜 바꾸려면 왼쪽 위에 시계 누르면 되나 봐. 여기요? 그건 거 같은데. 오. 2011년? 제가 그러면 15년? 하루 몇 살이지? 20살인가? 제가 12살이에요. 그때는 12살. 이건 15살이. 16살인가? 한국에서는. 그래서 이 정도. 어떻게 가지? 여기가 어디야? 학교인데 아, 어떻게 가는 거지? 맞아요. 나왔어요. 이거구나. 얘가 딱 학교 같다. 저건 학교 같다. 이거는 완전 벚꽃 진짜. 이거 반대쪽에 가면 그거 있어요. 공원? 오르막길 있는데 그게 다 벚꽃이 진짜 많이 있는 완전 예쁜 길 있거든요. 근데 반대쪽이 어떻게 가야 되지? 여기 누르면 돼요? 여기요? 너가 지금 저 사람이 저기 있지? 그럼 그 지금 여기 있는 거죠? 응. 반대. 너 저 사람. 가고 싶다. 진짜. 그럼 너는 학교 끝나고 어디서 놀았어? 저는 사실 안 놀았어요. 저는 그때부터 계속 스포츠댄스 선수를 하고 있었잖아요. 그래서 완전 바빴어요. 아침에 그 수업하고 학교 가고 끝나고 수업하고 연습하고 계속 이래가지고 저는 진짜 아무것도 없지만 여기가 제가 동아리 있잖아요. 제가 그거였어요. 이름 까먹었다. 그 테니스 말고 이렇게 생기는 탁구? 배드민턴? 배드민턴. 배드민턴? 그 동아리였거든요. 그래서 여기서 쭉 이렇게 달려요. 달려. 네, 이렇게 수업 끝나고 다 같이 달리고 이렇게 여기가 스포츠 하는 데죠. 하루가 체력이 좋을 수밖에 없겠다. 근데 제가 이제 달리고 근육 트레이닝만 하고 저 여기까지만 하고
저 스포츠 댄스를 좀 수업 있어가지고 먼저 가겠습니다. 이렇게 그냥 플래닝만 하고 네, 갔었어요. 그래서 이렇게 완전 달렸죠. 여름이 되면 완전 여기가 완전 더워가지고 너무 힘들 텐데 딱 봐도 더워 보인다. 아 이제 나간다. 시계를 좀 바꿔볼게요. 이게 9월 말고 2015년? 봄이 없나요? 봄. 벚꽃이 보고 싶은 거. 맞아요. 보여드리고 싶은데 없나? 아, 근데 5월이면은 5월 벚꽃이 졌을 때구나. 아 없는 것 같은데 일단 가볼게요. 여기가 진짜 맛집을 소개 못해서 좀 아쉬운데 괜찮아, 우리 앞에 많이 했어. 제가 말하는데 여기거든요. 이렇게 쭉 갈 수 있어요. 예쁘겠다, 벚꽃. 와. 나중에 좀 언니들한테도 보여드릴게요. 이렇게 아까 제가 보여줬던 데 있잖아요. 거기서 저는 집 가까워가지고 거기서 들어갈 수 있는데 여기서도 가는 학생들이 진짜 많았거든요. 그래서 여기서 이렇게 아우치 이렇게 쭉 이렇게 올라가면 아까 학교 있거든요. 근데 여기서 가는 학생들이 진짜 고생을 많이 했어요. 아침에 아까 네 제가 보여줬던 것처럼 이렇게 쭉 가야 돼가지고 근데 여기 다 벚꽃이에요. 그럼 가는 길에 행복할 것 같아. 봄에는. 진짜 행복해요. 완전 이렇게 이게 다 벚꽃이라면. 진짜 많이 내려가지고 완전 네 예뻤어요. 영화 속 같을 것 같아. 그거는 나중에 제가 보여드릴게요. 그리고 제가 여기는 맛집이 없으니까 제가 놀았던 데를 좀 한번 오케이. 너무 궁금해, 놀았던데. 놀았던데. 하루는 그럼 뭐라고 놀았을까? 그러니까. 이즈미추? 맞아요. 이렇게 이즈미추 역이라는 데에서 이렇게 뭔가 많아져요 갑자기. 딱 봐도 시내네, 많죠. 시내 여기. 네. 제가 놀았던 데 두 가지가 있는데 일단 하나는 이 근처 제가 사는 근처에 있는 이즈미주역인데 거기가 제가 고등학교가 근처에 있거든요. 그래서 여기서 많이 놀았던 건데 여기도 쇼핑몰도 있고 그리고 큰 공원도 있고 약간 오락실이나 이런 건 없네요. 응? 오락실. 오락고. 아 맞아요. 피카츄. 근데 이게 안에 들어가면 좀 그런 게 있긴 있는데 근데 많이 없죠. 그래도 많이 없는 것 같아요. 많이 없지만 뭐가 많진 않아. 그래도 많이 없으니까 같이 많이 이야기를 하거나 뭔가 친구들이랑 완전 친할 친해지. 수 있었을 것 같아. 맞아요. 그치? 사이가 더 좋았겠다. 맞아요. 사이가 완전 좋았죠. 그러면 그게 좋은 거야. 하루는 집에서 여기 시내까지 얼마나 걸려? 여기는 아마 10분 15분? 예쁘다. 여기가 저랑 할아버지의 그 데이트 스포트. 여기 내 스타일이야. 좋았겠다. 여기서 할아버지랑 산보했어? 맞아요. 산책 많이 했죠. 여기는 어디야? 저 최근에 갔다 왔어요. 여기가 예쁘다. 공원인데 좀 여기까지인가? 완전 큰 공원이에요. 완전 안에 들어가면 더 많이 내 뭐가 스타일이야. 있고 여기가 그 봄이 되면 진짜 꽃이 진짜 많이 생겨요. 여기 다. 그래서 완전 예뻐요. 근데 이렇게 그 날씨 좋을 때는 놀러 가고 맛집 하나 있다. 어디? 어디. 하나 제가 빵집인데 할아버지랑 맨날 갔던 데가 있거든요. 보여줘. 음식 네. 빵순이. 바로 여기. 잠깐만요. 맞아. 이 가는 길에 이 사진에 있나? 그 빵집 장사 진짜 잘 되겠다. 한 개밖에 없으면. 있다. 안 보이네. 저거? 여기인데 잘 안 보이네. 여기 안에가 진짜 예쁜데 이따가 사진 그냥 타로 보여줄게요. 여기에 반집이 있는데 티컵 있잖아요. 그것도 진짜 예쁜 걸 많이 주시고 그래서 할아버지랑 같이 가서 많이 사진 찍었어요. 그리고 친구랑 같이 가거나
그랬었어요. 근데 진짜 많이 없어가지고 이 한 대에 모이는 거예요 다. 이 거기에. 그러니까 여기 장사 엄청 잘 장사 되겠다. 진짜 잘 네, 맞아요, 맞아요. 왜 카페가 별로 없지? 여기에는 없고요. 제가 두 가지가 있다고 했잖아요. 또 하나 완전 도시, 제가 살고 있는 데 중에 완전 도시 같은 데를 지금 가볼게요. 네. 거기가 가볼게요. 엄청 먼데? 검색을 하고 싶은데 잠시만요. 저기지. 후쿠오카. 그거. 맞나? 있다. 하나 완전 여기. 드디어 하나에 갔어. 현다이 스테이션. 2열 발음. 스테이션. 네, 여기가 제가 센다이역이라는 제일 큰 데예요. 이렇게 여기가 제일 큰 데거든요. 완전 되게 많아졌죠? 고속버스 터미널 같아. 오! 고속터미널. 완전 많아졌죠. 여기를 고속터미널 가고 싶다 갑자기. 제가 완전 많이 가봤던 데 있어요. 어디야, 이게 파르코라는 쇼핑몰이 있는데 그 안에 맛집이 있는데 그거는 보여드릴 수가 없는데 한국 요리집이었어요. 제가 엄청 한국 요리가 완전 좋아가지고 되게 여기 가서 그 순두부찌개나 와. 순두부찌개나 그리고 삼겹살이나 그런 걸 여기서 먹고 그래서 센다이역에서 네 맞아요. 순두부찌개. 네 먹고 그리고 이렇게 무인양품. 완전 많거든요. 맞아요. 이거도 있고. 여기서 보니까 오랜만에. 네, 여기가 진짜 재밌거든요. 뭐야? 로프트? 여기가 진짜 화장품도 있고 그리고 좀 약간 로드샵 같은 데네. 네, 다 있는 데예요. 이거는. 올리브영인가? 올리브영? 네 맞아요. 그런 데거든요. 좋다 좋다. 완전 많아요. 차가 뭐야? 뭐 저거는 저렇게 많아? 저거는 이거 어떻게 읽어야 돼 하루야? 네? 저 빨간색. 이거요? 이거는 에스파르. 에스팔. 에스파르 이렇게. 에스팔. 맞아요. 이게 그 센다이 사람은 너는 내가 여기밖에 없으니까 여기서 맞나? 버스나 그 지하철 내리고 여기서 다 놀아요. 여기서 이 건물에. 안에서 아. 맞아요. 이 안에서 놀고 끝이에요. 런닝맨 같아. 맞아요. 진짜 할 게 없어가지고 여기서 그리고 밑에 내리면 스티커 사진 찍는 데도 많거든요. 오, 좋지. 네 맞아요. 그래서 스티커 사진 찍고 순두부찌개 먹었다 이렇게. 순두부찌개는 너무 뜬금없어. 이 건물이 핫플레이스인 거네, 그러면? 네 맞아요. 여기까지 지하철 있잖아요. 제가 아까 보여줬던 이즈미 주요역에서 여기까지 4,000원? 5,000원? 지하철 타고 걸리는데 센다이는 특별한 게 있는데 일본 중에 제일 지하철 비싸요. 우와, 진짜 왜? 진짜 비싸요. 왜? 뭔지 모르겠는데 아무튼 비싸요. 그래서 도쿄보다 훨씬 비싸요. 어떻게 그렇지? 그 한강? 뭐야? 한강 말고 그 하나 여기 하나 한 칸. 있잖아요. 네. 어. 한 칸씩 3,000원이요. 이런 게 있어요. 그래서 짱 비싸. 짱 비싸요. 여기 좀 비쌌는데 그래도 여기 오면 완전 많이 놀 수 있으니까 많이 갔었어요. 그래서 제가 한국에 가서 깜짝 놀랐던 게 어디 가든 진짜 가격이 비싸지 않잖아요. 한국에서는 지하철. 그래서 깜짝 놀랐습니다. 이제 소개할 데가 없어요. 우리 핫플 다 봤어. 핫플 다 봤어. 모모X 좋아요. 구독하기 알림 설정? 잊지 마세요.